އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ ޖޭޖޭ. މިއަދުގެ ވީޑިއޯގަ މި ފާހަގަކޮށްލަނީ އަލަށް ހަދާފަ ހުރި ރިންގް ރޯޑްގަ މި ހުންނަ ހަތަރު ލޭން މަގުތައް ރައްކާތެރިކަމާއެކު ބޭނުންކުރާނެ ގޮތް. Before we get started, to all my English viewers, I am doing this one in Dhivehi because this pertains mostly to Maldivians. But if you would like, please feel free to watch. I'll leave English captions up there somewhere. So yeah. އާދެ، އަޅުގަނޑު ދަންނަވާލިހެން މި ވީޑިއޯގަ މި ދައްކާލަނީ ހަތަރު ލޭން މަގުތައް ރައްކާތެރިކަމާއެކު ބޭނުންކުރާނެ ގޮތް. އާދެ، ވީޑިއޯ ފެށުމަށް އަޅުގަނޑު މި ދައްކާލަނީ ބޭރުގެ އެހެން ގައުމުތަކުގަ މަގުމަތީ ކުރެހުން ހުންނަ ގޮތް. މި އާއްމުކޮށް ހުރިހާ ތަނެއް ގޮތަކަށް މި ކުރެހުން ފޮލޯ ކުރަނީ އިނގޭތޯ. ދެން އަޅުގަނޑު ދާނެ ކުރިއަށް ދަމުން މީގަ ކިޔާލަދޭނަން ރާއްޖެއާ މީގެ ތަފާތުވާ ގޮތާ އެއްޗިސްތައް. އާދެ، މަގުމަތީ ކުރެހުން ރޮނގުތައް ހުންނަނީ ދެވައްތަރެއްގެ ރޮނގެއް އިނގޭތޯ. އެއީ ސޮލިޑް ލައިންސް އަދި ބްރޯކަން ލައިންސް. ސޮލިޑް މި ހުންނަ އެއްކޮށް ހުންނަ ރޮނގުތަކާ، ބްރޯކަން މި ހުންނަ ކެނޑިކެނޑި ހުންނަ ރޮނގުތަކާ. ދެން މި ހުންނަނީ ދެ ކުލައެއް، އެއީ ހުދާ ރީނދުލާ. ސޮލިޑް ނޫނީ އެއްކޮށް ހުންނަ ރޮނގުގެ މާނަޔަކީ މި ރޮނގު ދުއްވާފަ ގޮސް ހުރަސް ނުކުރެވޭނެ ކަމަށް. ކެނޑިކެނޑިފަ ހުންނަ ރޮނގުގެ މާނަޔަކީ ދުއްވާފަ ގޮސް މި ރޮނގު ހުރަސް ކުރެވޭނެ ކަމަށް. ހުދު ރޮނގެއްގެ މާނަޔަކީ ޖެހިގެން މި އިންނަ، މި ހުދު ރޮނގާ ޖެހިގެން މި އިންނަ ލޭންއަކީ މި ލޭންއެކޭ ހަމަ އެއްފަދައިން އެއްކޮޅަކަށް ދުއްވާ ލޭނެއް ކަމަށް. އެހެން މި ލޭނުން ދުއްވާ ބޭފުޅަކަށް ޖެހިގެން މި އިންނަ ހުދު ރޮނގު، ކެނޑިކެނޑިފަ އިންނަ ހުދު ރޮނގު ލީމަ، އޭގެ މާނަޔަކީ ޖެހިގެން މި އިންނަ ލޭނަކީ ހަމަ އެއްކޮޅަށް ދުއްވާ ރޮނގެއް ކަމަށް. ކެނޑިކެނޑިފަ އިނުމުގެ މާނަޔަކީ އެ ލޭނަށް ހުރަސްކޮށްގެން އެ ލޭނުން ދުއްވޭނެ ކަމަށް. ދެން މި އަންނަނީ ރީނދޫ ރޮނގުތައް. ރީނދޫ ރޮނގު މާނަޔަކީ ޖެހިގެން މިއިން ލޭނަކީ މިކޮޅަށް ދުއްވާ ކަމުގަ ވާނަމަ، ޖެހިގެން ރީނދޫ ރޮނގާ ޖެހިގެން މިއިންނަ ލޭނަކީ އަނެއް އަތަށް ދުއްވާ ލޭނެއް ކަމަށް. މީގެ މި އަންގަދަނީ އަނެއް އަތަށް ދުއްވާ ލޭނެއްކަން ޖެހިގެން މި އިންނަނީ. ރީނދޫ ރޮނގު އަޅާއިރު އިންނާނެ ދެ ރޮނގު ކައިރި ކައިރީގަ އެ އިންނަނީ، ދެ ރޮނގު މި އިންނަނީ ދެކޮޅަށް ދުއްވާ ބޭފުޅުންނަށް މި ރޮނގުގެ ހާލަތު ތަފާތު ވެދާނެ ކަމަށް. ދައްކާލާނަން ކުރިއަށް ދަމުން. ހާލަތު ތަފާތު ވެދާނެ ކަމަށް މި އިންނަނީ ދެ ރޮނގު. މި ހާލަތުގަ ދެކޮޅު ދުއްވާ ބޭފުޅުންނަށް ވެސް މި ރޮނގު ހުރަސްކޮށްފަ ނޭޅޭ ގޮތަށް މި އިންނަނީ އިނގޭތޯ. އާދެ، ކުރިން ދަންނަވާލިހެން ރީނދޫ ރޮނގުގަ ވެސް އެބަ އިނދޭ ދެވައްތަރެއްގެ ރޮނގެއް. އެއްކޮށް ހުންނަ ރޮނގާ، ކެނޑިކެނޑިފަ ހުންނަ ރޮނގާ. ހަމަ ހުދެކޭ އެއްފަދައިން އެއްކޮށް ހުންނަ ރޮނގުގެ މާނަޔަކީ ހުރަސް ނުކުރެވޭ ކަމަށް، ކެނޑިކެނޑިފަ ހުންނަ ރޮނގުގެ މާނަޔަކީ ހުރަސް ކުރެވޭ ކަމަށް. އެހެންވީމަ މި ހާލަތުގަ މި ހިސާބުން ބަލާ ކަމުގަ ވާނަމަ، މެން ކިޔަމާ މިކޮޅަށް މީނި މިހެން އެޅޭ މަގެއްކަމަށް. މިކޮޅަށް މީނި މިހެން އެޅޭ މަގެއްކަމަށް. އެހެން ވެއްޖެޔާ މި ހާލަތުގަ މި ބޭފުޅާޔަށް މިކޮޅުން އައިސް ސިގްނަލް ދީފަ، މި ކެނޑިކެނޑިފަ އިންނަ ރޮނގެއްކަމުގަ ވާތީ މިކޮޅަށް ހުރަސްކޮށްގެން މި މަގަށް އަޅާން ދެވޭނެ ކަމަށް އިނގޭތޯ. އެކަމު ފާހަގަކޮށްލައްވާ، އެއާ ޖެހިގެން މި އިންނަނީ އެއްކޮށް އިންނަ ރޮނގެއް، ސޮލިޑް ލައިނެއް މި އިންނަނީ ދެތޯ، އެކޮޅުން އަންނަ ބޭފުޅުންނަށް. އޭގެ މާނަޔަކީ މިކޮޅުން އަންނަ ބޭފުޅާޔަށް މި ސޮލިޑް ލައިން އިނީތީ މިކޮޅަށް ހުރަސް ނުކުރެވޭނެ ކަމަށް. މި ހާލަތުގަ ފާހަގަކޮށްލައްވާތި އިންނާނެ މިކޮޅުގަ ވެސް ފާހަގައެއް، މިކޮޅުގަ ވެސް ނިޝާނެއް އިންނާނެ އެހެން ނޭޅޭނެ ކަމަށް. އެހެންވީމަ މި ދަންނަވާ ސޮލިޑް ލައިނެއް ހުރަހެއް ނުކުރެވޭނެ މިކޮޅުން އަންނަ ބޭފުޅުންނަކަށް އިނގޭތޯ. ކުރިއަށް ދަމާ ދެތޯ މެދުބައި ކިޔާލަދޭން މި ބައި. މި ބައިގަ މި އިންނަނީ ރީނދޫ ރޮނގު ދެފަޅިން ވެސް މި އިންނަނީ ކެނޑިކެނޑިފަ އިންނަ ރޮނގު ދެތޯ. އޭގެ މާނަޔަކީ މިކޮޅުން ދުއްވާ ބޭފުޅާ ކުރެކޭ ފަދައިން ވެސް މި މަގަށް އެޅޭނެ ކަމަށާ، އަދި އޭގެ އިތުރުން މިކޮޅުން އަންނަ ބޭފުޅާޔަށް މިކޮޅަށް ހުރަސް ކުރެވޭނެ ކަމަށާ، އަދި އޭގެ އިތުރުން މިކޮޅަށް މަގެއް އިން ކަމުގަ ވާނަމަ، މިކޮޅުން އަންނަ ބޭފުޅާ މިހެން ދެވޭނެ ކަމަށް ދެތޯ. ހަމަ އޭތި އަނެއްކޮޅަށް މި އިންނަނީ، މި ލައިންތަކުގަ މިކޮޅަށް މި އިންނަނީ ސޮލިޑް، މިކޮޅަށް އިންނަނީ ބްރޯކަން. އަދި މީ އަޅުގަނޑު ދަންނަވާލިހެން ބޭރު ގައުމުތަކުގެ، ގިނަ ގައުމުތަކުގަ މަގުމަތީ ކުރެހުން އަޅާފަ ވާ ގޮތް. ދެން އަޅުމެން ބަލާލަނީ ރާއްޖޭގަ ރިންގް ރޯޑުގަ އާއްމުކޮށް ކުރެހުން އަޅާފަ ހުންނަ ގޮތަށް. އަޅާފަ ހުންނައިރު، މިހާރު ފުރަތަމަވެސް ފާހަގަކޮށްލެވޭ ރީނދޫ ރޮނގު އަޅާފަ ނެތްކަމަށް. ދެން އަޅުގަނޑަށް ލަފާ ކުރެވެނީ އެއީ މަގު ހެދިއިރު ވިސްނާފަ އިނީ އަނެއްކާ ފިޒިކަލް ޑިވައިޑަރެއް އެތަނަށް ލާން ކަމަށް. ދެކޮޅަށް ދުއްވާ ލޭންތައް ވަކި ކުރަން އެއީވެސް ތަންތާ ކުރާ ކަމެއް. އަޅުގަނޑަށް ނޭނގެ ކިހިނެއް ކަމެއް ވެފަ އިނީ. އެކަމަކު މިހާރު ވެސް މި އިންނަ ގޮތަކީ އަޅުމެންނަށް އިނގެން ދެއްތޯ ޖެހެނީ މިކޮޅަށް ދުއްވާ ލޭންކަން، ދެ ލޭންކަން، މި މިކޮޅަށް ދުއްވާ ދެ ލޭންކަން. އާދެ. އަދި އޭގެ އިތުރުން އަޅުމެންނަށް ފާހަގަކުރެވޭ އެބަ މި ގުޅިފަ ހުންނަ ރޮނގު ހުރަސްކޮށްފަ އައިސް ގޯޅި އެޅޭ ކަމާ، މިތާ ފުލުހުން ވެސް އެގޮތަށް އަޅާ ކަމާ، އަދި އެހެން އަޅާ ބޭފުޅުންނަށް އަނެއް ފިޔަވަޅު ނާޅާ ކަމާ، އޭގެ ވެސް މި އިނގެނީ އަދި މި ގަވާއިދުތަކަށް ނޫނީ ގަވާއިދުތައް ހެދިފަ ނެތްކަމަށް ނޫނީ ގަވާއިދުތަކަށް އަދި ފިޔަވަޅު ނާޅާ ކަމަށް. އެހެންވީމަ މި ދަންނަވާހެން އެބަ ހުރޭ އަނެއްހެން މި ބައެއް މަގުތަކަށް އަޅާ ދިމާލުގަ ކެނޑިފަ ހުންނަ ރޮނގު، ބައެއް މަގުތަކަށް އަޅާ ދިމާލުގަ އެބަ ހުރޭ އެއްކޮށް ހުންނަ ރޮނގު. އަސްލު އެއްކޮށް ހުންނަ ރޮނގު ހުރެއްޖިޔާމު މިހެން އައިއްސަ މިކޮޅަށް ނޭޅޭނެ އިނގޭތޯ. އެކަމް މި ދަންނަވާހެން އަދި ގަވާއިދަށް ކަންނޭ ފިޔަވަޅު ނާޅަނީ ކަމެއް ނޫނީ ހަދާފަ ނެތީ ކަމެއް އަދި ފިޔަވަޅެއް ނާޅާ. އެކަމު މި ދަންނަވާހެން ބައެއް މަގުތަކު އެބަހުރޭ މިހާރުވެސް ފާހަގަ ކޮށްފަ އެޅޭ ގޮތަށް ކެނޑިފަ ހުންނަ ރޮނގު ލާފަ ދެތޯ. އެކަމު މި ބަލާލާއިރު އެގޮތަށް ހަދާފަ ހުރި އެއްމަގު އެއީ ބޮޑުތަކުރުފާނު މަގުން އައިސް އަމީނީ މަގަށް އަޅާއިރު، އެއީ މިތާ ކައިރި މިތާ ބުޑުގަ އަނެއްހެން ބުނަންޏާމު މި އިންނަނީ ބްރިޖުންނާ މިކޮޅުން އަންނަ ޓްރެފިކް ލައިޓް. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މީކީ އެއްގޮތަކަށް ރައްކާތެރި ތަނެއް ނޫން މިގޮތަށް އަޅަން ހުއްދަ ވާކަށް. އެހެންވީމަ ހީވަނީ އަދި މުޅިއެއްކޮށް ނިމިފަ ހުރި ކަންކަމެއް ނޫންހެން އެއީ. ކޮންމެއަކަސް މި ހާލަތުގަ މި ހަތަރު ލޭން މަގުތައް ބޭނުންކޮށް ގޯޅި އަޅާ ގޮތް އަޅުން ކިޔާލަދޭނަން. މީ އަނެއްހެން ބުނަންޏާ މި ވީޑިއޯގެ މައިގަނޑު ބޭނުމަކީ އިނގޭތޯ. މި ކަންތައްތައް ބޭފުޅުންނަށް ކިޔާލަދިނުން. މިހާރު އަޅުން ދަންނަވާލިހެން މި ކެނޑި ކެނޑިފަ ހުރި ރޮނގެއް މީނީ މިކޮޅަށް އަޅަން ހުއްދަ އެބަ. އޭގެ މާނަޔަކީ މިހިން އައިސް، މި ލޭނުން އައިސް މިކޮޅަށް ގޯޅި އަޅަން ދެވޭނެތޯ؟ ނޫން. މިހިން މި ގޯޅި އަޅައިގެން ދެ ލޭން ހުރަސްކޮށްފަ ދިޔުން އެ މަނާ ކަމެއް، ކޮންމެ ގޮތެއްވިޔަސް ރައްކާތެރި ކަމެއް ނޫން. މި ހާލަތުގަ ގޯޅި އަޅަން ބޭނުންފުޅުވާ ބޭފުޅާ ޖެހިވަޑައިގަންނަވާނީ ކުރީ ބައިގަ ސިގްނަލް ލާ، ކުރީ ބައިގަ ޖާގަ ހޯދާފަ، ސިގްނަލް އަޅާފަ، މި ލޭނަށް އަރާފަ، މިކޮޅަށް ސިގްނަލް އަޅާފަ، މިކޮޅުން ޖާގަ ލިބެންދެން މަޑުކުރަން ޖެހެންޏާ މަޑުކޮށްފަ، ދެން އަޅައިގެން ދާން އިނގޭތޯ. އެއީ ހުއްދަވާނެ ގޮތަކީސް، ރައްކާތެރިވާނެ ގޮތަކީސް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަރަށް ބޮޑު އޮޅުން އަރާ ތަންކޮޅެއް ބޭފުޅުންނަށް. މި އޮޅުން މި އަރަނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ބްރިޖްގަ މި އިންނަ ވަކި ހާއްސަ އުސޫލަކަށް، ބްރިޖާ ހައިވޭގަ އިންނަ ވަކި ހާއްސަ އުސޫލަކާ ހުރެ. އެއީ ސައިކަލަށް ނޭރޭ ލޭނެއް މި އިންނަނީ ދެތޯ. ސައިކަލަށް ނޭރޭ ލޭން މި އިންނަނީ ދެކޮޅުން އަންނައިރުވެސް އެބައިނދެ ސައިކަލަށް ނޭރޭ ލޭނެއް ދެތޯ ކަނާތް ފަރާތަށް. މީތި މި އަސްލު އިންނަނީ ބްރިޖަށާ ހައިވޭއަށާ އެކަނި އިނގޭތޯ. އެކަމް މި އުސޫލު އިންނާތީ އަޅުގަނޑަށް އެބަ އިވޭ މާލޭ ރިންގް ރޯޑުގަ ދުއްވާއިރުވެސް ކާރު ލޭން ސައިކަލް ލޭނެއްގެ ވާހަކަ ދައްކާ ކަމަށް. މީ އެއްގޮތަކަށް އިންނަ ކަމެއް ނޫން، މީ ހަމަޖެހޭ ކަމެއް ވެސް ނޫން، ރައްކާތެރި ކަމެއް ވެސް ނޫން އިނގޭތޯ. އެގޮތަށް ވިސްނުމަކީ. އެކަމް މި ދަންނަވާ ބްރިޖުގެ ހައިވޭގެ އެއީ އަނެއްހެން ބުނަންޏާ ގަވާއިދު އަދި ވަރަށް ބޮޑަށް ރައްކާތެރި ކަމެއް. މާލެ ތެރޭ ދުއްވާއިރު އަޅުން މި ހަތަރު ލޭންގަ ދުއްވާ ކިޔާދޭއިރު ފުރަތަމަ ފަސޭހަވާނެ ކާރެއްގެ ނަޒަރުން އިނގޭތޯ ވިސްނާ. މި ދަންނަވާލެން ކޮންމެ ލޭނަކީ ވެސް ކޮންމެ ކަހަލަ އުޅަނދަކަށް ވެސް ދުއްވޭނެ ލޭނެއް. އެހެންވީމަ ބައްލަވާލަވާ. އަޅުން ދަންނަވާލިހެން މިކޮޅަށް ގޯޅި އަޅަން އިން ބޭފުޅާ ކުރީބައިގަ އެބަޖެހޭ މި ލޭނަށް އަރަން ދެތޯ. އަދި ހަމަ އެހެން މިކޮޅަށް ގޯޅި އަޅަން އިންކަމުގަ، މިކޮޅަށް ގޯޅިއެއް އިންކަމުގަ ވާނަމަ، މި ގޯޅި އަޅަން އެބަޖެހޭ ކުރީބައި މި ލޭނަށް އަރަން ދެތޯ. މި ލޭނަށް އަރާފަ ޖާގަ ލިބުނީ މި ގޯޅި އަޅަން. އެހެން މި ދަންނަވާލާހެން ކާރަށް ވެސް ސައިކަލަށް ވެސް މި ކޮންމެ ކޮޅަކަށް ދުއްވާއިރުވެސް ދެ ލޭން ބޭނުން ކުރެވޭނެ. އެ ލޭނަށް ހުރަސްކޮށްފަ ނޫނީ ޖެހިގެން އިންނަ ލޭނަށް ނޫނީ ޖެހިގެން އިންނަ މަގަކަށް ގޯޅިއެއް ނޭޅޭނެ. ދެން ކީއްވެކަން ބަލާލަން މިސާލެއް ހައްދަވާލަންތަ؟ މިހިން އައިސް ގޯޅި އަޅަން އުޅޭ ބޭފުޅާޔަށް އެބަ އިނދޭ މިކޮޅުން މީހަކު އައިސް ޖެހުމުގެ ވަރަށް ބޮޑަށް ވެސް ފުރުސަތު ދެތޯ. މިހިން ލޭން ހުރަސް ކުރާއިރު، ދެ ލޭން ހުރަސް ކޮށްފަ އަންނަ މީހާ، މިކޮޅުން އަންނަ މީހާ ވެސް ނުފެނުމުގެ ފުރުސަތު އެބަ. އެހެންވީމަ، އެ ކަންތައް ހުއްޓުވަން މި އިންނަނީ ކުރީބައިގަ މިކޮޅަށް އައިއްސަ، މިކޮޅުން ޖާގަ ލިބެންދެން ސިގްނަލް އަޅާފަ މަޑުކޮށްގެން އޮންނަނީ. އޮންނަންވީ، އޮންނައިރު މިކޮޅުން ފަހަތުން އަންނަ މީހުންނަށް ރީއްޗަށް އިނގޭނެ މި މީހާ އޮތީ ހުއްޓައިގެންކަން، މި މީހާ އޮތީ ސިގްނަލް އަޅައިގެންކަން، މި މީހުން މަޑުކުރާނެ. އަދި ހަމަ އެވަގުތު މިކޮޅު ލޭނުން ދާ ހުރިހާ ބޭފުޅުންނަށް ރީއްޗަށް ދެވޭނެ ދެތޯ. މިކޮޅުން ޖާގަ ލިބުނީމަ މި ބޭފުޅާ މިހިން އަޅައިގެން ކުރިއަށް ގެންދަވަންވީ، މިކޮޅުން ޓްރެފިކް ކުރިއަށް ދާނެ. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވޭ ވަރަށް ނުރައްކާތެރި ކަމެއް މި ދަންނަވާ ކާރު ލޭން، ސައިކަލު ލޭން ވަކިވެފަ އިންނާތީ. ވަރަށް ގިނައިން އަޅުގަނޑަށް ފެންނަ މަންޒަރެއް މީ. މިކޮޅުން ކިޔަމާ ސައިކަލްތަކެއް، މިކޮޅުން ކިޔަމާ ސައިކަލްތަކެއް ދާތީ. މިކޮޅުން އަންނަ ކާރު އިތުރު އެއްޗެއް އޯވަޓޭކް ކުރަން ވެގެން އެބަ އަރާ މި ލޭން. މީ ހަމަ ކަނޑައެޅިގެން މަނާ ކަމެއް. މިގޮތަށް މި ދަންނަވާހެން ގޯޅިއެއް އަޅަން ނޫން ހާލަތެއްގަ މި ކެނޑިކެނޑި ފިންނަ ރޮނގު މި އިންނަނީ ގޯޅި އަޅަން ދެތޯ؟ އެ ރޮނގު އިނަސް، އެ ރޮނގު ނެތަސް އަދި ރޮނގަކަށް ބަލާފަ ކައިނަވަ މި ދަންނަވާ ބޭފުޅުން އެކަންތައް ކޮށްފަ މި ހުންނަނީ. އޯވަޓޭކް ކުރުމުގެ ގޮތުން އޮންކަމިން ލޭން އެބަ އަރާ ދެތޯ؟ އަރާއިރު މިހިންވާ އެކްސިޑެންޓެއް ގަ ހުންނާނެ މި ދެ ވެހިކަލްގެ ސްޕީޑު އެއްވެފަ ދެތޯ؟ އެހެން 40 ގަންނަ ދެ ވެހިކަލް ވެއްޖިޔާމު 80ގަ އެ އެކްސިޑެންޓް ހިނގާނީ. އެހެން ހެޑް އޮން ކޮލިޝަން އެއީ އެންމެ ނުރައްކާތެރި އެކްސިޑެންޓް މަގުމަތީ ވާނެ. އެހެން މީ ހަމަ ކަނޑައެޅިގެން މަނާ ކަމެއް. މި ހާލަތު ދަންނަވިހެން އޯވަޓޭކް ކުރާނީ މިކޮޅުން ޖާގަ، މިކޮޅުން އޯވަޓޭކް ކުރަން ވެއްޖިޔާމު މި ލޭނުން ޖާގަ ލިބުނީ މި ލޭނަށް އަރައިގެން އޯވަޓޭކް ކުރެވޭނެ. ދެން ބަލާލަ ހިނގަވާ ސައިކަލު. ސައިކަލެއް މީގެ ލޭނަކަށް ލާއިރު އެބަ އިނދޭ ރީއްޗަށް ޖާގަ ދެތޯ އިތުރު ސައިކަލަކަށް. އެހެންވީމަ ދުނިޔޭގެ ވަރަށް ގިނަ ތަންތާ ބޭނުންކުރާ ގޮތެއް މިއަސް ލޭން ޝެއަރިން ގެތަ؟ ލޭން ޝެއަރިން މި އިންނަނީ ހަމަ ޖާގަ އެހެން ލިބޭތީ އެ ޖާގަ ބޭނުން ކުރަން. އޭގެ މާނަޔަކީ ދެ ސައިކަލުގެ އެއްކޮށްދާއިރު ދެ ބޭފުޅުން އެއްވަރަށް ވާހަކަ ދައްކަމުން ދިއުމެއް ނޫން. އެކަމު ސައިކަލު މިހާރު މި ދަންނަވާހެން ބްރިޖުގަ ވެއްޖިޔާ މި ހަމައެކަނި ސައިކަލް ލޭނެއް ދެތޯ ބޮޑު ބަޔަށް. ބޮޑު ބަޔަށް މި އިންނަނީ ހަމައެކަނި ސައިކަލް ލޭނެއް ގޮތަށް. އެ ހާލަތުގަ ނޫނީ މަގުގަ އެވަގުތު މި ލޭންގަ ކާރެއް ނެތް ހާލަތެއްގަ އަމިއްލަ ސައިކަލް ދުއްވާ ބޭފުޅުން ބަލާ މި ސައިކަލް ލޭނަކީ ދެ ލޭން ކަމުގަ. އެހެންވެ އަމިއްލަޔަށް މަގުގަ ނެތަސް ހިތަށް އަރުވާލަންވީ މި ކެނޑިފަ ހުންނަ ރޮނގު އިންނަ ދެ ލޭން ކަމުގަ އިނގޭތަ؟ އެ ހާލަތުގަ މީ އަޅުމެން ބްރިޖުގަ ބޭނުންކުރާ އާއްމުކޮށް ބްރިޖުން ދުއްވާ ބޭފުޅުންނަށް މީ އިނގޭ ކަމަށް ފާހަގަކުރޭ. ވަރަށް ބައިވަރު ބޭފުޅުން އަދިވެސް މީތި ނުބައިކޮށް ބޭނުން ކުރާތީ ބްރިޖް މަތީވެސް އެކްސިޑެންޓްތައް ހިނގާ ކަމަށް. ދެން އެހެން ނޫނަސް ދުއްވާ މީހުންނަށް އުނދަގޫތަކެއް ވާ ކަމަށް ފާހަގަކުރެވޭ. އެހެންވީމަ ދުއްވަން ވާނީ ވާތް ފަރާތުން އަބަދުވެސް. އެހޯ ކިތަންމެ ބާރަށް ދިޔަސް ދުއްވަން ވާނީ ވާތް ފަރާތުން. އޭގެ މާނަޔަކީ ދުއްވާފަ މިދަނީ އިނގޭތޯ؟ އަޅު މިދަނީ ކިޔަމާ 40ގަ، މި ބޭފުޅާ މި ދުއްވަނީ 20ގަ. އޭގެ މާނަޔަކީ މި ބޭފުޅާ އަރާ ހަމަވަނީ ދެތޯ؟ ވާންވާއިރަށް މިކޮޅު ހުސްތޯ ބަލާފަ، މިހާރު ދެތޯ މީ ހަމަ އަސްލު އެއް ލޭން، އެކަމް މި ލޭންގެ މިފަޅި ހުސްތޯ ބަލާފަ، ސިގްނަލް ދީފަ، މި ލޭނަށް އަރާ މި ބޭފުޅާ އޯވަޓޭކް ކޮށްފަ އަޅުގަނޑު 40ގަ ހަމަ ކުރިޔަށް ގެންދަވަންވީ. އެކަމަކުވެސް ގެންދާއިރު މި އިންނަނީ މި ލޭންގެ ވެސް ވާތް ފަރާތުގަ، މި ދަންނަވާ ވަކިން އިމޭޖިނަރީ ލައިންގެ ވާތް ފަރާތުގަ. އިނީމަ ވާގޮތަކީ މި ދަންނަވާހެން މިތާގަ ތޮއްޖެހުންތަކެއް ނެތި، މި ލޭނަށް އަރަން ޖެހުމެއް ނެތި، ރައްކާތެރިކަމާއެކު މި ލޭނުން ސައިކަލްތަކެއް އެބަ ދެވޭ ދެތޯ؟ ދެން ބައެއް ބޭފުޅުން ހައްދަވާ ގޮތެއް ބާރަށް ދާށޭ ކިޔާފަ، ހަމަ މި ލޭނުން މި ފަޅިން ކުރިޔަށް ގެންދެވުން ނޫނީ ކާރު ލޭނުން، ބްރިޖު ހައިވޭގަ ވެއްޖެ ކާރު ލޭނުން ކުރިޔަށް ގެންދެވުން އިނގޭތޯ؟ އޭގަ ދިމާވާ ކަމަކީ، މިހާރު ކިޔަމާ މި ބޭފުޅާ މި ދަނީ ބާރަށް، މި ބޭފުޅާ މި ދަނީ ކިޔަމާ ލިމިޓަށްތުރެ، މިހާރު ބްރިޖްގެ ލިމިޓް މި އިންނަނީ 50 ދެތޯ؟ 50އަށްތުރެ މަތިން ގާތްގަނޑަކަށް 60ގަ. މި ބޭފުޅާ މި ދަނީ ވަރަށް ބާރަށް. އެކަމަކު ފަހަތުން އަންނަނީ މީހެއް 80ގަ ނޫނީ 100ގަ. އަންނަ މީހާވެސް ބާރަށް މި އަންނަނީ މި ފަޅިން. އެހެން ކިހިނެއްތޯ ވާނީ؟ މީނައަށްތުރެ ބާރަށް މީނަ މި އަންނަނީ، މީނަ އެބަ ޖެހޭ މީނަ ކައިރި ނައްޓަން ނޫނީ ކުއްލިއަކަށް ހުއްޓަން. މިކޮޅުން މަޑުމަޑުން ދާ މީހާ އިނިއްޔާމު މީ އެއްވެސް ބޭފުޅަކަށް ޖާގައެއް ނީންނާނެ. މީ އެކްސިޑެންޓް އެއްޗެއް ދިމާވާ ހާލަތަކީ. މި ދަންނަވާހެން މި ބޭފުޅާ ބާރަށް ދިޔަ، މީ އަޅުން އެގޮތަސް ދަންނަވަނީ ބާރަށް ދުއްވާކަށޭ ނޫން. އެކަމް ބާރަށް ދުއްވަން އެ ބޭފުޅެއް ބޭނުންފުޅިއްޔާމު ވެސް ބާރަށް ދިޔައެއް ކަމަކު މަގުގަ އަބަދުވެސް މި ފަޅީގަ އޮންނަން އެއީ މިތާ އިން އެއްޗެއް އޯވަޓޭކް ކުރަން ނޫން ގޮތަކަށް ވެއްޖެއްޔާމު. އެހެން ކިތަންމެ ބާރަށް ދިޔަސް އަޅު މިދަނީ މިސާލަކަށް 100ގަ ކަމުގަ ވިޔަސް އޮތީ ސައިކަލެއް މީނަ އޯވަޓޭކް ކޮށްފަ 100ގަ ހަމަ މި ފަޅިން ކުރިޔަށް ގެންދަވާންވީ. އަނެއްކާވެސް ދެން އިން ސައިކަލް އޯވަޓޭކް ކުރަން އެ ފަޅިއަށް އަރާ ގޮތަށް. އާދެ، ދެންމެ ދަންނަވާލި ހާލަތަކީ ބްރިޖް، ހައިވޭ ނޫނީ މި ދަންނަވާލިހެން މާލޭގަ ވެސް މި ފަޅި، މި ލޭން އެއްކޮށް ސައިކަލަށް ހުސްކޮށް އޮތްކަމުގަ ވާނަމަ، ނޫނީ އެ ވަގުތު އެ ހިސާބު ސައިކަލަށް ހުސްކޮށް އޮތްކަމުގަ ވާނަމަ، އެތަން ބޭނުން ކުރަންވީ ގޮތް. މި ލޭންގަ ކާރެއް އޮތްކަމުގަ ވާނަމަ، ރައްކާތެރިކަމާއެކު ލޭން ޝެއަރިން ނެހެދޭނެ އިނގޭތޯ. އޭގެ މާނައަކީ ހަމަ ކާރެކޭ އެއްފަދައިން އެއްވަރަށް ދާން ޖެހޭނެ އިނގޭތޯ ޖާގަ ލިބެންދެން. ދެން މި ދަންނަވާލާ މިހާރު މި އިންނަ ގޮތުން މާލެ ރިންގް ރޯޑް އިންނަ ގޮތުން ކާރުތައް އާއްމުކޮށް އުޅެނީ މި ފަޅީގަ. އެއީ މި ފަޅިއަށް އަޅާނެ ތަނެއް ވަރަށް މަދުވާނެ ދެއްތޯ. މާލެ ތެރެއަށް ވަންނަ ކޮންމެ ގޮތަސް ކާރެއް ދާނެ، އޭގެ މާނަ ކާރުތައް ދާނެ މި ފަޅީގަ. އެހެންވީމަ ކޮންމެ ގޮތެއްވިޔަސް މި ފަޅި މި އިންނަނީ ސައިކަލަށް ލިބިފަ. އެހެން އަޅު މި ދަންނަވާ އެއްޗެހި ކޮންމެ ގޮތަސް ބޭނުން ކުރެވޭނެ. އެހެންވީމަ ކުރިން ދަންނަވާލި އެއްޗިހި ސައިކަލަށް އެޕްލައި ކުރާ ކަމުގަ ވާނަމަ، ހަމަ އޭރެކޭ ކާރެކޭ އެއްފަދައިން މިހާރު ސައިކަލު އައިސް މިކޮޅަށް ގޯޅި އަޅާ ބޭނުންވާ ކަމު، މި މަގަށް ގޯޅި އަޅަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ހަމަ ކާރެކޭ އެއްފަދައިން މީ އަޅުން ފެންނަ ވަރަށް ގިނައިން ފެންނަ މަންޒަރެއް. މިކޮޅުގަ އޮންނަ ބޭފުޅާ އެބަ އަޅާލާ ހުރިހާ ލޭނެއް ހުރަސްކޮށްފަ. އޭރުން އަޅުން ދަންނަވާލާހެން މިކޮޅުން އަޅާ ގަޑީގަ މިކޮޅުން އަންނަ މީހާޔާ އެކްސިޑެންޓް ވުމުގެ ޗާންސް އެބައިން. މިކޮޅުން އަންނަ މީހާ އެކްސިޑެންޓް ވުމުގެ ފުރުސަތު އެބައިން. އެހެންވީމަ ކުރީ ބައިގަ ޖާގަ އޮއްވާ، ވަގުތު އޮއްވާ، މިކޮޅަށް ސިގްނަލް އަޅާފަ، މި ލޭނުން ދުއްވާފަ، އަލުން ވެސް ސިގްނަލް އަޅާފަ، މިކޮޅުން ޖާގަ ނެތިއްޔާމު މިތަނަށް މަޑުކުރައްވާފަ، ދަންނަވާ މަޑުކުރައްވާއިރު ފެންނާނެ ފަހަތުން އަންނަ މީހުންނަށް ސިގްނަލް، ފެންނާނެ ފަހަތުން އަންނަ މީހުންނަށް ޓެއިލް ލައިޓް. އެހެންވީމަ ފަހަތުން އަންނަ މީހުން ކޮންމެ ގޮތެއް ވެސް މި ސައިކަލް ދެވުނީމަ ދެވޭނެ، އެ ތަން ޖެހޭނެ މަޑުކުރަން. މިކޮޅުން ދާ ލޭން ހަމަ ކުރިއަށް ދާނެ. މީތި ހުސްވީމަ މިހެން ލާފަ ދެވޭނެ، ޓްރެފިކް އަނެއްކާވެސް ހަމަ ކުރިއަށް ދާނެ. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަމެއް މީ ވަރަށް މީ އެންމެ ނުރައްކާތެރި ކަންތައް މާލޭގަ ބޭފުޅުން ކުރައްވާ. މީ ހަމައެކަނި ރިންގް ރޯޑް ހަތަރު ލޭނަކު ނޫން، މީ މާލެ ތެރޭވެސް. އެފަޅުން ކުރީ ވީޑިއޯގެ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފަ އިންނާނެ ކަމެއް މީ، ގޯޅި އެޅުމާ ބެހޭ ވީޑިއޯ ސްޓިއަރިން 101، ތިބޭފުޅުން ޗެކްކޮށްލައްވާ. އޭގެވެސް ފާހަގަކޮށްފަ އިންނާނެ މާ އަވަހަށް ގޯޅި އެޅުން އިނގޭތަ؟ އެހެން ވަރަށް ވަރަށް ގިނަ ބޭފުޅުން މި ކިޔަމާ މީ ބޮޑުތަކުރުފާނު މަގު، މީ މަޖީދީ މަގު އިނގޭތަ؟ ވަރަށް ގިނަ ބޭފުޅުން މިކޮޅަށް އަޅަން އެބަ އަޅަން ފަށާ މިހިސާބުން. އެބަ އަޅަން ފަށާ މިހިސާބުން އަޅައިގެން ގޮސް މިހިން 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 ދާން އުޅޭ ކަހަލަ ގޮތެއް. މި އާއްމުކޮށް އަޅުގަނޑު ފެންނަ މި ހައިރާންވާވަރަށް ވަރަށް ގިނައިން ވެސް ހަމަ ބޭފުޅުން ގޯޅި އަޅަން ބޭނުންކުރާ ގޮތަކީ މީ. މިހެން ކުރާއިރު ފުރަތަމަ ކަމަކަށް، އިނގޭތަ؟ ފުރަތަމަ ކަމަކަށް މި ހިސާބަށް ދެވޭއިރުވެސް މި ބޭފުޅާއަށް މި މަގުން އަންނަ އެއްޗިއްސެއް ނުފެންނާނެ ދެއްތޯ؟ އެ މިތާ އިންނާނެ ކޮންމެސް އިމާރާތެއް ނޫނީ ޕާކްކޮށްފަ ހުރި އެއްޗެހި ނޫނީ ކޮންމެ އެއްޗެއް ވިޔަސް މި ބޭފުޅާޔަށް މީނދަ ރޮނގުގެ މިކޮޅު އެއްކޮށް ނުފެންނާނެ. މި ބޭފުޅާ އަޅަން މި ޖެހެނީ މީނދަ ލޭނަށް އިނގޭތަ؟ މިތަން ހުރަސް ކުރަން ޖެހޭ، މިތަނުން އަންނާނެ އެއްޗެއްސެއް ނުފެންނާނެ. މިތަނުން އައިސްދާނެ ކާރެއް ލޮރީއެއް ޕިކަޕެއް ކޮންމެ އެއްޗެއްސެއް ދެއްތޯ؟ ދެވަނަ ކަމަކަށް މިހިން އަޅާއިރު އެބަ އިނދޭ ޗާންސް މި ލޭނުން އަންނަ މީހާ، މި ލޭނުން އަންނަ މީހާޔަށް އެކްސިޑެންޓް ވުމުގެ. ދެން ގިނަ ފަހަރުތަކުގަ ފާހަގަކުރެވޭ ގޮތަށް މިގޮތަށް ދާން ބޭފުޅާ، ބޭނުންވާ ބޭފުޅާ މިތާ ތާށިވެފަ އޮންނައިރު މާ ގިނަވާނެ. މިކޮޅުން އައިސް ރަނގަޅު ގޮތުގަ މަޑުކޮށްގެން އަޅާ މީހާއަށްވުރެ މިހިން އަޅާ މީހާ މާ އަވަހަށް ދެވޭ. އެހެންވީމަ އެކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވަ. އާދެ، މި ހިސާބުން ހީވަނީ މިހާރު ދެން މި ހަތަރު ލޭން މަގުތައް ދުއްވަން އަނެއްހެން ބުނާނަމަ ހުރިހާ އެއްޗެއް އަޅުގަނޑުގެ ހުރިހާ އެއްޗެއް ކިޔާދެވިއްޖެ ކަމަށް. އެހެން ފާހަގަކޮށްލަން، ނިންމުމުން ފާހަގަކޮށްލަން ހަނދުމަފުޅު ބަހައްޓަންވީ މި އިންނަނީ މާލޭގަ، މި އިންނަނީ ދެވައްތަރެއްގެ ރޮނގެއް ދެއްތޯ؟ އެއްކޮށް އިންނަ ރޮނގާ، ކެނޑިކެނޑި އިންނަ ރޮނގާ. ރީނދޫ ރޮނގެއް ނީނދެ ދެކޮޅު ވަކި ކުރާކަށް. އޭތި ދެން އަމިއްލައަށް މި އިނގެން ޖެހެނީ މި މިކޮޅަށް ދުއްވާކަން، މި މިކޮޅަށް ދުއްވާކަން. ސައިކަލް ލޭން ކާރު ލޭން މި އިންނަނީ ބްރިޖުގައި ހައިވޭގައި އެކަނި. އޭގެ އިތުރުން މާލެ ތެރޭގައި އިންނަ އެއްޗެއް ނޫން. އެހެންވީމަ ގޯޅިއެއް އަޅާ ކަމުގަ ވާނަމަ، ކޮންމެ ކޮޅަކަށް އެޅިޔަސް ކުރީ ބައިގަ އެ ގޯޅި އެންމެ ކައިރި ލޭނަށް އަރާފަ އެ ގޯޅި އެޅޭނީ. މި ދަންނަވާހެން އުސޫލެއްގެ ގޮތުން ގޯޅި އެޅޭނީ ކެނޑިކެނޑިފަ އިންނަ ރޮނގެއް ހުރަސްކޮށްފަ އެކަނި. އެކަމު އަދި މާލޭގަ މިއިން ގޮތުން އެއްކޮށް ހުރި ރޮނގުތަކުން ވެސް އެޅޭ. ދެން އެއީ ތިބޭފުޅުން އަމިއްލަ ކަމެއް ދެއްތޯ އެއްޗެއް ބޭނުން ކުރުމަކީ. އެހެން ނިންމާލަމުން ފާހަގަކުރަން ބޭނުން، އެ ބޭފުޅެއްގެ އަމިއްލަ ރައްކަލެއް ލިބޭނެ އެ ބޭފުޅަކަށް އަމިއްލަ އުޅުން ވަރަކަށް އިނގޭތޯ. އެއީ ދެން ތިބި މީހުން ނުބަލާނެ. އަޅުގަނޑު މިހާރު މިކަން ކުރާތާ ސައިކަލް ދުއްވުމެއް ނޫން، ސައިކަލް އަމިއްލައަށް ސައިކަލާ ބެހޭ ކަންކަން، ސައިކަލް ދުއްވުމާ ބެހޭ ކަންކަން ދަސްކޮށްގެން ދުއްވާތާ ވެއްޖެ، ދުއްވާތާ 20 އަހަރެއް، 15 ވަރަކަށް އަހަރު ވެދާނެ މިހާރު. އެހެންވީމަ މި ދަންނަވާލަނީ އެ ހުރިހާ އިރަކު އަޅުގަނޑު ފާހަގަކުރެވުނު ކަމަކީ އަމިއްލަ ރައްކަލެއް ލިބޭނެ އަމިއްލަ ކުރި މަސައްކަތަކުން. އެހެން މި ހުރިހާ އެއްޗެއް ބޭފުޅުންނަށް އަޅުގަނޑު ކިޔާލަދެނީ. ބޭފުޅުންނަސް މީގެން ފައިދާ ވާނެ ކަމަށް. އެހެންވީމަ މީތި ވަރަށް ބޮޑަށް ރަނގަޅު މި ޝެއާ ކޮށްލެއްވިއްޔާ ކޮންމެ ބޭފުޅަކަސް މީގެން އަޅުގަނޑު ހީވަނީ ވަރަށް ބޮޑަށް ފައިދާތަކެއް ކުރާނެހެން. ދެން ތިބޭފުޅުން އެއްވެސް ސުވާލެއް ނޫނީ މި އަޅުގަނޑު ކިޔާދިން އެއްވެސް އެއްޗަކަށް އެއްވެސް ކޮމެންޓެއް އިނިއްޔާމުން ކޮމެންޓްސްގަ މެންޝަން ކޮށްދޭން. އަނެއް އަޅުގަނޑު ވީޑިއޯސް ހަދަން އިނގޭތޯ ކޮންމެ ހަފްތާއަކު އާއްމުކޮށް އިނގިރޭސިން ހުންނާނެ ލެސަންސް، ހުންނާނެ ސައިކަލް ރިވިއުސް، އެކި ކަހަލަ ކުދި ކުދި ޓިޕްސް އެންޑް ޓްރިކްސް. ދެން ބައެއްފަހަރު ހުންނާނެ ހަމަ ދުއްވާލުން މާލެތެރެ ދައްކާލާފަޔާ އެކަހަލަ ކަންކަން. އެހެންވީމަ އެއްޗެއް ބައްލަވަން ބޭނުންފުޅު ކަމުގަ ވާނަމަ، ޗެނަލް ސަބްސްކްރައިބް ކުރުން އެދެން. އެއީ ހަމަ މުޅިން ހިލޭ އިންނަ ކަމެއް އިނގޭތޯ. ޔޫޓިއުބްގެ ޗެނަލް ސަބްސްކްރައިބް ކުރީމަ ކޮށްފައި އިންނަ ނޯޓިފިކޭޝަން ބެލް ޖެއްސީމަ ތިބޭފުޅުންނަށް ނޯޓިފިކޭޝަންސް ދާނެ އަޅުގަނޑު އާ ވީޑިއޯ ނެރުނީމަ. ދެން ތިބޭފުޅުން ސަބްސްކްރައިބް ކުރާވަރަކަށް އަޅުގަނޑަށް ޗެނަލް މި އަނެއްހެން ބޮޑުކުރުން ލިބޭނެ ފުރުސަތެއް އިނގޭތޯ. އިތުރު ބޭފުޅުންނަށް އަޅުގަނޑުގެ ވީޑިއޯސްތައް ޔޫޓިއުބުން ސެލުން ރެކޮމެންޑް ކުރާނެ. ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަންނަ ހަފްތާގަވެސް އާ ވީޑިއޯއަކާ އެއްކޮށް ތިބޭފުޅުންނާ ބައްދަލުވާނެ ކަމަށް އުއްމީދު ކުރަން. އައްސަލާމު ޢަލައިކުމް.